ครับ สวัสดีครับพ่อแม่พี่น้อง เอฟซี แฟนช่องเซียนหนองคาย มาพบมาพ้อกันในช่วงเช้าๆ ครับ เช้าของวันที่ 6 เนาะ อากาศก็เริ่มร้อนอีกแล้วพี่น้อง ร้อนแต่เช้า แต่ว่าก็มีเมฆมีนั่นอยู่ แต่ว่าก็ร้อนคือเก่าเนาะ เนาะ ก็สิมาลงตามต่องวดใหม่เนาะ วันที่ 16 ของรัฐบาลไทย ลาวนี่ก็บ่ได้เฮ็ด เมื่อยพี่น้อง มันหลาย มันน่ะก็เฮ็ดซุมื้อโพด มันก็น่าเบื่อเนาะ ขนาดไทยก็ยังจับจุดบ่ถืกอยู่ ก็เลยพัก ก็เลยบ่ได้เฮ็ด มันบ่ค่อยมีเวลาครับ ก็เฮ็ดก็บ่ค่อยได้ลงทุนปานใดดอก ก็เฮาก็เอาแต่ไทยนี่ล่ะเนาะ เอาแต่ไทยบนล่าง บางอย่างนี่หลุดพี่น้อง หลุด เลขวิ่งบ่เคยหลุด หลุดงวดบางอย่างนี่ แต่ว่าให้มันกลับไปเข้าอยู่ที่ มันมีอิหยังบางอย่างนี่ เข้าที่เลขหลักร้อย มันมีทั้งสาม มีทั้งสาม ทั้งอิหยังบางอย่างนี่ ทั้งสาม ทั้งเก้า ทั้งเจ็ดเนาะ บาดนี้เฮาก็บ่คิดว่ามันสิเป็นเลขเกิด หรือสิเอาตัวหลักร้อยมาเกิด แต่ว่าร้อยบางอย่างนี่เป็นศูนย์ งวดบางอย่างนี่เป็นศูนย์เนาะ อันนี้บางอย่างนี่มันบ่มีศูนย์ มันมีแต่เจ็ด สาม เก้าเนาะ เซียนก็มักเจ็ด เจ็ดก็กลับกลายไปเป็นหลักสิบ มันก็เป็นไปได้เด้อพี่น้อง เฮาก็เบิ่งดีๆ งวดก่อนหน้านี้ก็มีได้อิหยังเนี่ย เข้าดีอยู่เด้อพี่น้อง งวดที่ว่ามันออก 77 ล่างนั่น มันได้เก้า ว่าได้สอง 292 อันที่ว่าเป็นหลักร้อยเนาะ มันก็ไปเข้าอยู่ที่เลขออก มันออก 12 เนาะ เข้าที่สอง เออ เข้าที่สอง บาดนี้งวดบางอย่างบัดไปเข้าหลักร้อย งวดว่าไง งวดว่าไงก่อนนั่น ให้อิหยัง ให้ 869 แสดงว่าเลขสูตรนี้ เลขตัวนี้มันสิเป็นไปได้ทั้งบน เอ้ย ได้ทั้งบนทั้งล่าง ทั้งหน่วยทั้งสิบ ก็ถือว่าเป็นเลขเกิดได้พี่น้อง มันก็บ่ตายตัว มันสูตรบ่ตายตัว มันก็สามารถเอาไปจับพ่วงใส่ตัวอื่นได้เนาะ มาซุงวดพี่น้อง บ่เคยหลุด งวดบางอย่างก็ได้สาม 309 เห็นบ่ 309 บาดนี้เฮาได้ลงบ่วะ บ่ได้ลงนี่เนาะ 309 บ่ได้ลง บ่ได้ลง บาดนี้เฮาก็มาเบิ่งงวดต่อมาเนาะ แล้วหรือพี่น้องสิจับเอาเลขตัวหลักร้อยไปคั่วก็ได้เด้อ ลงให้เป็นเพียงแนวทาง ก็เป็นบนล่างไปโลดพี่น้องไปเนาะ เอามาก็บางอย่างก็หลุด ขอโทษขออภัยหลายๆ มา เฮามาตามต่อบัดนี้ เขียนเป็นสิบเป็นหน่วยเป็นนั่นให้แล้วล่ะ เอา เข้ามาแล้วก็ฝากกดไลค์กดแชร์กดติดตาม เพื่อเป็นกำลังใจให้คลิปต่อไป หวยเข้าอยู่แต่ว่าคนบ่เข้าพี่น้อง จับคู่ 77 บ่ได้จับ ไปเบิ่งหวยครับ นี่ พี่น้อง โค้งสุดท้าย มันไป เฮาบัดโค้งสุดท้ายงวดวางยาวันที่ 2 เฮาไปเน้น 6 กับ 7 แต่ว่าก็มัก 7 ส่วนมาก บาดนี้มันบ่มี 3 บาดนี้ 7 น่ะมีอยู่ แต่ว่ามันจับตัวเดียวเนาะ อันนี้ก็หลุดไป มันมาเข้าพี่ พี่น้อง เนี่ย 314 นี่ มันมาเข้าล่าง โอ้ย เสียดายจังวะ 314 อันนี้ก็ถือว่าหลุดไปเนาะพี่น้อง มาเบิ่งงวดต่อมา พยายามเบิ่งเลขสามตัวเด้อพี่น้องเด้อ เอา งวดต่อมาบัดนี้ งวดต่อมา งวดต่อมา เอา จับให้ เอา เบิ่ง อันนี้หลักร้อยเด้อพี่น้องเด้อ หลักร้อย 536 อันนี้ตัวเด่น 07 เน้นที่ 7 เด้อ ตัวเด่นเด้อ มาในเลขคล้ายๆ กัน มันมาชนกันพี่น้อง หน่วย 7 41 หลัก 10 415 เลขคล้ายๆ กันพี่น้อง บาดนี้จับคู่ จับคู่หลัก 4 ก่อน หลัก 4 ก็เป็นหลัก 10 ก็ 47 41 อันนี้ก็เลยย้านมันมากอดคอกัน ก็เลยว่าเป็น 71 ไว้เนาะ บาดนี้หลัก 0 นี่ตัวเด่นเนาะ เพราะว่าเซียนบ่ได้จับจังซี่เด้อพี่น้องเด้อ บ่ได้จับคู่กันจังซี่เด้อ เซียนเอาตัวนี้มา ก็เลยเป็นหลัก 0 ก็เลยเป็น 07 04 05 เนาะ แต่ว่าเซียนบ่ทันขีดเส้นใต้ให้อยู่ เดี๋ยว หาปากกาแดงก่อนพี่น้อง หาปากกาแดงก่อน บาดนี้เฮาก็ เลขสามตัว เลขสามตัวมันก็ 547 541 347 341 เนาะ เซียนมักหลักร้อย 3 กับ 5 เพราะว่าพี่น้องสิเอาไปเป็นตัวตั้งตัวเกิดก็ได้เด้อนี่เด้อ ว่าหลักร้อยเนี่ย มันมาซุงวดพี่น้องเนี่ย บางอย่างก็มานี่ เห็นบ่ มาทุกงวดเลยนี่ 53 536 เดี๋ยวเซียนสิขีดเส้นใต้ให้เนาะ หาปากกาแดงก่อนแป๊บหนึ่ง เซียนก็เลยมักที่หลักร้อยก็มักที่ 3 กับ 5 5 กับ 3 เด้อ บาดนี้เฮาก็มาขีดเส้นใต้เลขสองตัวเนาะ เลขมันออกซ้ำๆ กันพี่น้อง มัน อันนี้ได้ มันได้ 4 กับ 1 เนาะ อันนี้ก็มี 4 กับ 1 คือกัน เซียนก็เลยมัก 41 บาดนี้ 71 ก็เปลี่ยนไปได้พี่น้อง คือคานนี่เอาเบิดเลยพี่น้องเนาะ คานนี่เอาเบิดเลย บาดนี้เลขหลักศูนย์นี่ ถ้ามันเป็นศูนย์ก็สิเป็น 04 07 เนาะ เอา อันนี้ก็ขีดให้แล้วนี่ มันสิมาจังซี่เหรอพี่น้อง เลข เนาะ แคปเอาพี่น้อง แคปเอา แคปเอา เอา แคปเอา มีส่ำนี้ล่ะพี่น้อง เบิ่งมันสิมาบ่ เพราะว่าลักษณะเลขมันมาซ้ำๆ กันพี่น้อง มี 1 มี 4 อันนี้ก็มี 1 มี 4 คือกัน ผู้ใดมาย้านเบิ้ลก็ 11 44 เท่านั้นล่ะพี่น้อง เนาะ เบิ่งตามนี้บ่พลาดดอก เนาะ คันจับเบิดซุตัวนี่ มันก็สิหลาย จับจากทิศทางมันล่ะเนาะ เอา เข้ามาแล้วก็ ฝากกดไลค์กดแชร์กดติดตาม เพื่อเป็นกำลังใจเฮ็ดคลิปต่อไป ลองเบิ่งแก้มือใหม่พี่น้อง จับถืกบ่งวดนี้ คิดว่าเลขออกวันเก่า จั่งใดกะ 4 กับ 7 กับ 0 นี่มาแท้พี่น้องเนาะ แคปกันไป เอา คลิปนี้ก็สิได้อวยพรให้พี่น้องเอฟซี ให้มีโชค มีลาภ ร่ำๆ รวยๆ สู่ผู้สู่คนครับ สวัสดีครับ